มาเลยตาดีดียันเต้เต้อะไรล่ะดิเฮ้ยไปเลยไปเลยโอ้ยบอลเหรออย่างนั้นเนาะเออตาดับไปเลยไปเลยไปเลยเจนเนี่ยนะเดี๋ยวฮะโอ้เดี๋ยวช่วยได้เลยฮะอย่ารีคอร์ดเดิมวะเนาะเล่นเล่นเล่นตลอดเลยมั้งยังกินเล่นยังวุ่นจอดจีตีแล้วเนอะโอ้ยเนี่ยวันแรกพลาดแล้วเดี๋ยวช่วยเนาะอันนี้วันที่แล้วเดี๋ยวเนาะจิ๋ละจิ๋ละเอ้ยจิ๋ละจิ๋ละยี่บ้าจี้บุตรอะไรเลยปีไม่ต้องกินมาเลยกระป๋องตาซูแกกินลูดะมาหน่อยเฮ้ยนั่งกูเลยกินลูดะกินลูดะกินลูดะเลยโอ้มาฮันเล็กฮันนี่วะเอ้ยกินลูซื้อฮันนี่แหละเอ้ยเล่นปะเกลือนะป้ามาเลยเออเอาไปจอดดูแล้วโอ้ยงั้นเลยเกี่ยวอะไรนะป้าเกี่ยวอะไรป้ามาเลยเกตั้งขาตัวดูร่างคุ้ยเลยเนาะไม่ดูร่างเลยผ่านนี่เล่นเล่นตะกล้อกรีฮะเล่นพอว่าพอบอพอลาพอซูพอเหลือกี่ยาเลยพอช็อกโกแลตนี่สวยมากเลยอีหลูล่ะฮะอาวิลียาอาวิลียาอาวิลียาไม่ชัวร์หรอฮะฮะอะไรฟานุมีวานุมีฟานุมีเท่าไหร่น้องฟอนมันมีว่าหมอฮะนั่นแหละค่ะเดี๋ยวเดี๋ยวนั่นแหละเล่นเนี่ยเดี๋ยวมันได้ตั้งแต่กำก่อไอ้ที่เราเตะเอาเล็กๆเลยพร้อมไหนเลยไอ้ลูกนี่แหละที่ชิเป็นหมดนะพร้อมมาหลายไอ้ลูกไอ้ลูกนี่พร้อมมาหลายเอาว่าเห็นลูกกลับไปก็ได้อ๋อกลับไปก็ทอเฮ็ดเลยอ่ะสุดดอกกิโลดาลีเลยสุดดอกLogo mune sabe no tune dalle bugwi so do ya kha mo chuye ke mo chuye ha khali boy oi sanien na ha na me habla we ma mi mo are ha le bo mung na da kwala นั่นแหละแกว่าเห็นนี่วินนี่เหรอนั่นเลยตอนที่เลยอ่ะเออคิดเอาชิ้นนี้คิดเอาชิ้นนี้นี่นี่นะนั่นดิตอนเล่นยิ่งเลยร้อยเลยคมเหมยเลยเล่นแบบพละโอ้เพลย์เลยฮะโอ้ตาชลเล่กิโลเดนะโอ้ตาชลเล่กิโลเดนะจ้าล้านเดวกเล่นได้ตลอดเลยเล่นว่าจ้าจี้ยาตาจี้วันไหนเลยอ๋อเนี่ยแต่มาเลือดมัวเหรอฮะอันนั่นอันนั่นเนี่ยอันนั่นเนี่ยมาเลยลุ่มอ่ะมาเลยลุ่มมาเลยลุ่มเล่ามาเลยลุ่มนักเกี่ยวกับพี่วัวเลยอ่ะมาหาคิดพี่วัวหน่ออ๋อเฮ้ยเฮ้ยเฮ้ยตาดีกี่วันน่ะร่าเลยฮะนี่อ่ะโอ้ยเดี๋ยวละวันดีแล้วนะบ๊ายบายโอเคว่าแค่เดี๋ยวไปกันเลยเลือดตลอดละเล่นแต่ร้องไม่เต้นแต่ร้องอย่าที่รู้ว่าเนาะเล่นกิโลกิโลยอพากาก็พันนี่แหละตัวเราแต่ละกิโลด้วยกิโลแห่หาเลอโอมาแล้วเลือดเล็กกับมาแห่หา
tunggu tadi bapak oh ni chip dia juga ni chip dia boleh ada lah oh ada kira chip ni eh lain nak kira apa ni bunyi lah chip ni apa ni chip jadi aku mah okay kita ni tapi kita malu apa kita halus studio nak studio ada lah mi dosa dolar om ha om ha orang mi le awe jalan mi candy mi kira ya candy le awe jadi ha no blog ha first time no the third blog he ada kilo ni awe mi dosa dua sudah ya lagi siapa ada pakai benda lama ha level tenang kuat okay, apa benda ni? Tila dekat di mana kopi hati rawan lah. Okay, tila story ada ni lah. Story ada lah. Ini tada tapi ni hebat bilana. Hebat bilang mana? Lain itu awal lagi. Hah? Lepas story dua. Wah. Lepas itu kau ada mana tapi nak ada? Oh, ada. Oh, mama mukai mukang ni. Lepas itu kau. Lain yang itu kau tahu ada tapi berapa? Alanya ama atua la mi pala dawe tuwa dawe turku ya da tunya da cha tuwa sa hasar sa be bi ya wa ya to pila wa le ka sa sa be le le pa sa ro sa go lo wa le ka po sa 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 ro ne an ke to sa go aha an le ka khwe be na ke ha ma bi ha a go ne a wa chris to te ya wa di ra o fine re ga da di ta mi ne bo bo le Suara saya begini. Ini tu tinggal. Ini hebat terdetek belum lama. Sekolah biasa studio bukan tu, memang tak jadi. Tapi apa umah boleh nanti? Macam mana adi boleh ni? Kena umah. Macam jalan mana? Macam jalan. Di mana dia buat terlalu ramai umah. Tapi kau dah tiba sama pulau. Bantu dah senang berada. Lepas ini nawa caci aja. Waruan ni, koka koka le. Okay, bawa ke tila tak kau hebat na. Hande, hehe. Hande tadi, minat le, apa? Oh mana? Kau ni Chris tu dia, hande tadi open juga ada. Jadi apa? Mereka le lah, ni apa? Batu pasal apa? Wei ya dam, itu dam pun share lah wei. Oh, tapi ada batu batu. Oh, mah, lor. Hentilin lah. Tadi tak urut sopra lah. Mah. Lepas aku dah lihat apa. Chris tu nak kita lakukan jaya je lah. Okay, we're still keep on that. Bye bye. Okay, we're getting how let's do really now. Do you know the mugga? Same level, I double tally. Man, I jale jale wana. Jale jale, double kilo. Kabo you grow lana. Huh? Kilo mo you grow lana. Ekabo you grow lana, boru grow. Chal, la thora thang willie bao kaku la kamisu la. Thora thang willie na mai. Tak, we will lepas sama kau sama nak doni tu lah. Oh, kau kau elak kami semua le. Soalnya tak kami semua mama. Soalnya kami semua mama ya. Okay, dah umur ada mak tay ya lah, bye. Ada agak lemak lu mak lay lah, dah umur ada. Okay, bye bye.
งั้นลิลี่นี่ลิลี่เกล้าจีเกล้าเย้ Hi Hi เฮ้ย Hi นี่ลักกี้น้องนี่ครับครับรถช่วยชาวบ้านช่วยชาวบ้านนี่รถช่วยชาวบ้านอันนี้เพื่อเราวิเคราะห์นะเข้ามาเล็กซี่เล็กซี่เข้ามาJoy to the world, the Lord is come. Let earth receive her King. Let every heart prepare him room. And heaven and nature sing. Joy to the world, the Lord is come. Let earth receive her King. Let every heart prepare him room. And heaven and nature sing. And heaven and nature sing.มาว่าอาคุยเรื่องผมเธอรู้นะหมออาเจ้ติดใจคุย
าพี่อะตั้งมีเหลือมาคุยตั้งมีก้อนเออช่วยมีนั่นดูทะเลในกองยี่ห้อนี้ผู้บ้านเนี่ยยี่ห้อเรียกนะมาเรียกจะบาดาเลยเลยดาจะมือกันเลยชนะแหละจะได้เองได้ได้หรอฮะเอามือละเมื่อว่าเยี่ยมกว่าเลยไปนะพี่เจดีเอพี่เจดีอ่ะไอ้เอ๋แต่เหนียวมากเลยไอ้เหนียวเอออ่านไล่ล่างเอาแหววดาเออหนักกว่าหนักกว่าด้านใครตลอดการเลยแต่ว่ามือร้อนเดือดกว่าเริ่มมือร้อนเยี่ยมบ่อหน่อยเลยดิจะไม่มือวันร้อนแบบนี้อันเกล้าแล้วละเสียดีนะเออแล้วแกมือก่อนแล้วมือก่อนได้ก่อนอันนี้ไม่มือว่ะละปอบโบนะละปอบโบละปอบโบโอเคเว้ยมือว่ะเลยนะละปอบโบเป็นนี่ทำไมตลอดอ่ะละเริ่มมือก่อนสิก็จะล้อมือได้เลยมันได้มันได้เดือพัดดูให้หรอเนี่ยตัวเพื่อเว้ยตัวห่อเออแล้วเนี้ยแหละตัวอ๋อฮะเรื่องหนึ่งไปอยู่หาเลย